부산 희망일세입니다. 오늘은 대전에서 오신 BMW 523i 차주분 수신거리 때문에 찾아뵙고요. 자, 작업은 케이스 교체, 수신거리 연장, 그리고 배터리 교체까지 깔끔하게 3종 세트 이루어졌습니다. 이제 이렇게 잠김, 열림, 트렁크가 당연히 되고요. 자, 분 작업이 원래 거리가 너무 안 나오는 관계로 가까이 1m 이 정도 되는 관계로 답답함을 호소하셔서 희망일세로 찾아주셨고요. 이제 차키 건네드리고 인사드려야 되겠습니다. 이제 댁으로 가셔야 되니까 언제라도 이렇게 BMW, 폭스바겐 등의 자동차 리모컨에 수신거리가 나오지 않는다면 택배로 보내주셔도 되시고 직접 방문하셔도 되십니다. 감사합니다.